ఈ రోజు మనమైతే తలకోన వాటర్ ఫాల్స్ కి అయితే వచ్చాము. ఈ వాటర్ ఫాల్ అయితే శేషాచల అడవుల్లో అయితే లొకేట్ అయి ఉంటుంది. తిరుపతి నుంచి 58 కిలోమీటర్స్ అండ్ చిత్తూరు నుంచి అయితే 96 కిలోమీటర్స్ ఉంటుంది. లాంగ్ డిస్టెన్స్ నుంచి వచ్చే వాళ్ళకైతే ఇక్కడ అకామిడేషన్ కూడా ఉంది. రూమ్ బుకింగ్ కూడా వనదర్శిని అండ్ గో తిరుపతి వెబ్సైట్స్ లో అయితే బుక్ చేసుకోవచ్చు. లొకేషన్స్ అయితే చాలా బాగున్నాయి. ప్రెసెంట్ టెంపుల్ అయితే డెమాలిష్ చేశారు, రీకన్స్ట్రక్షన్ కూడా జరుగుతుంది. టెంపుల్ దగ్గర నుంచి 2 కిలోమీటర్స్ అయితే వాక్ చేయాలి. ఎంట్రీ టికెట్ అయితే పర్ పర్సన్ 30 రూపీస్ అయితే చార్జ్ చేస్తారు. ప్రెసెంట్ వర్షాలు పడడం వల్ల వాటర్ ఫ్లో కూడా చాలా బాగుంది. తలకోన కూడా వన్ ఆఫ్ ద టాలెస్ట్ వాటర్ ఫాల్ ఇన్ తిరుపతి. ఈ వాటర్ ఫాల్ హైట్ కూడా 270 మీటర్స్ అయితే ఉంటుంది. మీరు ఈ వాటర్ ఫాల్స్ కి వచ్చి ఉంటే తప్పకుండా అయితే కామెంట్ చేయండి అండ్ ఎవరితో వచ్చారో కూడా ట్యాగ్ చేయండి. అండ్ మన పేజ్ లో ఇలాంటి ట్రావెలింగ్ అప్డేట్స్ ఫ్రీక్వెంట్ గా వస్తూనే ఉంటాయి. దానికోసం అయితే మన పేజ్ అయితే ఫాలో చేయండి.